ఎవరికైనా సరే వాడు చచ్చిపోయే ముందర వాడి జీవితం మొత్తం గుర్తుకొస్తుంది అంటారు. కానీ నాకు మాత్రం గడిచిపోయిన 8 నెలలు మాత్రం గుర్తుకొస్తున్నాయి. అది తెలుసుకోవాలంటే మీరు 8 నెలలు వెనక్కెళ్ళాలి. ఏమైంది మామ చాలా ఎదురు చేస్తున్నావు? మళ్ళీ పెళ్లి కావాలా ఎట్లా? నీకేం దొరా కువాడమైంది. పత్తి దినాలు నాటి వారం దినాలే నీళ్లు కట్టనీకలేదు. నీకేమబ్బా 7 గడ్డ మోటారు 7 నిండా నీళ్లు కట్టుకుంటే అయిపోయా. ఆ మోటార్ వేసుకుందామంటే స్టార్టర్ లబ్బలేకే కరెంట్ వస్తలేదు భయ్. ఆ కరెంట్ ఊరుకుంది దానికి ఎన్నిసార్లు చెప్పినా పట్టించుకుంటలేడు. వాడెప్పుడు రావాలబ్బా నీకు? ఎప్పుడు సర్పంచ్ గారు తాగుకుంటే పడింటాడు. మనకు ఆ శరంకోటి కూడా అదే పని చేస్తాడు. పిలుచునా? అట్టనా? కొంచెం పిలిచానన్నా పిలిచి బాయ్. హలో సురీ, బాబాయ్ వచ్చిపో మామ. బాబాయ్